วัสดีค่ะ พี่น้องสู่ผู้สู่คน เอฟซี แฟนคลับหมอลำเสียงวิหค เอฟซี แฟนคลับช่องคุณแม่มาแชร์ที่รักทุกท่านค่ะ มื้อนี้มาทักทายกันกับการเว้าถึงพ่อจ๋านก พงศกร กับพี่กับน้องกันคือเก่าค่ะ เป็นจั่งใดน้อ มื้อวันที่ 1 ที่ผ่านมา โชคดีกันบ่น้อค่ะ เอฟซี แฟนคลับท่านใดติดตามข่าวๆ เรื่องราวของพ่อจ๋า ติดตามว่าพ่อจ๋าได้รถคันใหม่มา เป็นจั่งใด เลขสวยบ่ นั่นล่ะค่ะ ถ้าสายเลขคณิต โชคดีรับปีใหม่ ดีใจนำหลายๆ ค่ะ ติดตามข่าวๆ พ่อจ๋า มีแต่ความโชคดีเด้พี่น้องนะคะ มาเว้าถึงคิวงานหมอลำเสียงวิหคกันจักหน่อยค่ะ เดือนที่แล้วคิวงานของเพิ่นบางจักหน่อย ด้วยสถานการณ์ตามที่เฮารู้จักกันนั่นล่ะเนาะพี่น้อง มีงานยกเลิก มีงานเลื่อน โน่นนี่นั่น หลายสิ่งหลายอย่าง ก็เลยเป็นเหมือนว่าคิวงานบ่หนาแน่นนะคะ เริ่มเดือนธันวาคมนี้ คิวงานหลายเด้อพี่น้อง มีหลายจังหวัด มีหลายพื้นที่พอสมควร ก่อนปีใหม่รับโชครับชัยกันไป หลายๆ ท่านก็คงสิรอชมด้านหน้าเวที รอให้กำลังใจสำหรับเอฟซี แฟนคลับที่อยู่พื้นที่ต่างๆ ตามคิวงานของหมอลำเสียงวิหค จะไปทำการแสดงเนาะพี่น้อง พ่อจ๋านก พงศกร เพิ่นได้โพสต์ออกมาคือกันเกี่ยวกับเดือนที่ผ่านมาเนาะค่ะ เพิ่นได้บอกว่า 1 เดือนกว่าๆ ที่จิตใจมันเหนื่อยล้าแสนสาหัส แต่ไม่คิดแม้แต่จะบ่น ไม่คิดจะท้อ จิตใจยังคิดสู้ทุกครั้งต่อสถานการณ์ที่ไม่เหมือนเดิม จะพูดอะไรก็กลัวครอบครัวหมอลำเรากระทบ กลัวเขาจะเหนื่อยไปมากกว่าเดิม กลัวแฟนๆ จะถอยกับพลังลบที่ปล่อยออกมา และมันกำลังจะผ่านไปด้วยพลังรักของครอบครัวเสียงวิหค อลังการโชว์ และแฟนๆ หน้าเวทีอย่างเหนียวแน่น ภาพกับเสียงในหัวมันก็วิ่งคิดงาน คิดถึงคุณภาพงานในอนาคตเสมอ ในวันข้างหน้าไม่ว่าเจออะไรหรือเกิดอะไรขึ้น ผมจะสู้จนกว่าจะหมดแรง เพราะยังมีฝันที่มีความหวัง มีจุดมุ่งหมายเสมอ ขอบคุณหัวใจที่แข็งแกร่งของตัวเอง กับความอดทนแบบพระอิฐพระปูน ขอบคุณธันวาที่มาถึงสักที แม่นค่ะ ทุกๆ ชีวิตในทีมงานเสียงวิหค รอเดือนธันวากันทั้งนั้น คิวงานมีหลาย แน่นเกือบเต็มเดือนนั่นล่ะพี่น้อง เดือนพฤศจิกายนนี่เป็นเดือนที่ทุกๆ คนออกมาโอดมาครวญกันพอสมควร สำหรับสมาชิกในทีมงานเสียงวิหค หลายๆ คนก็รู้สึกว่าท้อแท้อยู่คือกันเนาะพี่น้อง เฮาก็เห็นใจ ได้เห็นความเคลื่อนไหวของวงการศิลปินหมอลำเนาะ คนอื่นที่บ่ได้สัมผัสก็สิบ่ฮู้จักแม่นบ่พี่น้อง สำหรับเฮา เฮาสัมผัส เฮาฮู้ได้เลยว่าลำบากขนาดใด บ่มีงานแสดง รายรับ รายได้บ่มี แต่ชีวิตก็ต้องใช้จ่ายในทุกๆ มื้อ แม่นบ่พี่น้อง บางคนบ่เข้าใจออกมาตอบโต้จั่งซั้นจั่งซี้ ว่าบ่มีงานแสดงมันจั่งนี้จั่งนั้น อันนั้นคือเพิ่นบ่เข้าใจ คุณแม่เองก็รู้สึกต่อต้านอยู่คือกันเด้ค่ะ กับคอมเมนต์ต่างๆ ที่ว่าให้กับทางศิลปินหมอลำ มีงานยกเลิก มีงานโน่นงานนี่ แล้วทางศิลปินหมอลำบางคนอดบ่ได้ออกมาระบายความในใจกันหลายๆ นั่นล่ะค่ะพี่น้อง คุณแม่เองอะ คุณแม่เห็นใจเนาะค่ะ บ่อยากไปซ้ำเติม บ่อยากว่าอิหยัง เฮาเข้าใจถึงสถานการณ์การเป็นอยู่ของคนเฮาเนาะพี่น้อง แต่ละครอบครัว แต่ละคนมีค่าใช้จ่ายกันทุกมื้อ เมื่อบ่มีงานก็บ่มีรายรับเข้ามาในครอบครัว แม่นบ่คะ บ่ว่าสิเป็นศิลปินหรือตัวเฮาเจ้าข้อยที่บ่แม่นศิลปินก็คือกันนั่นล่ะค่ะ ทุกคนต่างล้วนแล้วแต่ดิ้นรนทำมาหากินเพื่อปากท้อง เพื่อครอบครัว สำหรับศิลปินหมอลำเนี่ย เพิ่นบ่มีเงินเดือนเนาะพี่น้อง บางพื้นที่ บางอำเภอ บางจังหวัด บ่ให้แสดง คิวงานยกเลิกกะทันหันจั่งซี้แหม เห็นใจทีมงานหมอลำ บ่ว่าสิเป็นวงใดก็แล้วแต่เนาะพี่น้อง ที่ผ่านมาก็ตามที่เป็นกระแสกันนั่นล่ะค่ะ เฮาก็ได้เห็นว่ามีคิวงานยกเลิก เป็นตาเห็นอกเห็นใจอีหลีพี่น้องเอ้ยนะคะ ทุกชีวิตก็ต้องดำเนินต่อไปนั่นล่ะค่ะ อดทนสู้กันมา รอเดือนธันวาคมคือพ่อจ๋านก พงศกรเว้านี่ล่ะค่ะ เฮาเป็นเอฟซีแฟนคลับ เฮาก็ลุ้นซ่อยคือกันว่ายามใดสิฮอดเดือนธันวา เพราะว่าเฮาก็ได้เห็นคิวงานของเพิ่นแล้วเนาะค่ะเนาะ ว่าเดือนธันวาคิวงานหลาย ส่วนพฤศจิกาเนี่ย เป็นเดือนที่สุดๆ เลยนะคะพี่น้อง มีหลายวงคือกันที่คิวงานเพิ่นหลาย เพิ่นก็อยู่ได้เนาะค่ะ แต่หลายๆ วงอีกนั่นล่ะ ก็คิวงานบ่ค่อยมี เพราะสถานการณ์ เลยเป็นอีหยังที่เฮาเห็นแล้วเฮาก็นะ คือเหลือโตนแท้น้อ วงหมอลำวงนั้นวงนี้ คือเป็นตาอีโตนเพิ่นแท้ หลังจากนี้ไปทีมงานหมอลำเสียงวิหคก็คงสิดีขึ้นล่ะค่ะ และปีใหม่ไปก็ยิ่งสิมีแต่เรื่องราวดีๆ เข้ามาเนาะค่ะเนาะ ก็ขอให้มีคิวงานเข้ามาหลายๆ เฮงๆ ปังๆ บ่ว่าสิเป็นเสียงวิหค หรือว่าอลังการโชว์นะคะ การเป็นหัวหน้าผู้นำทีมงานเนี่ยต้องเข้มแข็งหนักแน่นเนาะพี่น้อง พ่อจ๋า นก พงศกรเนี่ยเพิ่นวางตัวถูกต้องแล้วนะคะ รวมถึงทางบอสณุนำนะคะ ถึงสิเป็นในช่วงที่คิดหนักพอสมควร คิวงานบางในช่วงพฤศจิกา แต่เพิ่นก็บ่ได้แสดงความท้อแท้อิหยังออกมาให้ได้เห็นเนาะค่ะ ส่วนลูกน้องอาจจะมีบ้างที่ออกมาเว้ากันนิดๆ หน่อยๆ อยากระบายนั่นล่ะพี่น้อง บ่เป็นหยัง เฮาก็เข้าใจเนาะค่ะว่าเป็นจั่งใดความรู้สึกแม่นบ่ค่ะ ถึงเฮาสิบ่ได้เป็นศิลปินหมอลำนำเพิ่น แต่เฮาเข้าใจสถานการณ์ความเป็นอยู่ การดำรงชีวิตในแต่ละมื้อคือกันเนาะค่ะ เพราะทุกคนก็ต้องใช้ต้องกินไปนำทุกมื้อคือกันแม่นบ่ค่ะพี่น้องคะ หลังจากนี้ไปก็คงสิยิ้มกันออก ถึงสิเมื่อยกับการเดินทาง เมื่อยกับการแสดง อดหลับอดนอน นั่นก็คืออาชีพเนาะพี่น้อง คือรายได้ เพิ่นพอใจกับตรงนั้น เมื่อยปานใดเพิ่นก็อดเอา เอฟซีแฟนคลับด้านหน้าเวทีให้กำลังใจ ส่ำนั้นก็ชื่นอกชื่นใจแล้วแม่นบ่พี่น้องคะ คลิปนี้คุณแม่มาเว้ามาคุยกับพี่กับน้องกันแต่เพียงเท่านี้ค่ะ ขอบคุณทุกการรับชมรับฟังทุกกำลังใจนะคะ เจอกันใหม่ในคลิปหน้า สวัสดีจ้า